కవితను సిబిఐ అరెస్ట్ చేయడాన్ని సవాల్ చేస్తూ ఆమె తరపు న్యాయవాదులు రితేష్ రాణా, మోహిత్ రావు రోజ్ అవెన్యూ కోర్టులో అప్లికేషన్ దాఖలు చేశారు. సిబిఐ స్పెషల్ జడ్జి ముందు పిటిషన్ దాఖలు చేశారు న్యాయవాదులు. అయితే కవిత తరపు న్యాయవాదులకు చుక్కెదురైంది. కేసు పూర్వపరాలు తనకు తెలియదని, తన వద్ద ఎటువంటి సమాచారం లేదని సిబిఐ స్పెషల్ జడ్జి మనోజ్ కుమార్ తెలిపారు. తన ఎదుట ఎటువంటి వాదనలు జరగలేదని, తాను ఎలాంటి రిలీఫ్ను ఇవ్వలేనని స్పష్టం చేశారు జడ్జి. ఈ కేసులో తను జోక్యం చేసుకోలేనని స్పష్టం చేశారు జడ్జి మనోజ్ కుమార్. తన ఎదుట కేవలం అత్యవసర అప్లికేషన్లపై మాత్రమే వాదనలు జరుగుతాయని, April 12th ఉదయం 10 గంటలకు సంబంధిత కోర్టు న్యాయమూర్తి ముందు పిటిషన్ సబ్మిట్ చేయమని సూచించారు సిబిఐ స్పెషల్ జడ్జి మనోజ్ కుమార్. K. Kavita has been arrested in Tihar jail. So now that arrest, nobody was served on notice. Neither she was served on notice, nor the council was served on notice. Without there being any notice, again in a high-handed manner, CBI has arrested her when she was in the judicial custody. I'm asking the CBI, what is the necessity for her arrest? She was already in the custody. You go with an application saying that you want to interrogate her and you say she is not cooperating. So sir, what are the reason that the public prosecutor was saying that he was not aware about her arrest? He is saying I am not aware about the arrest, but yet she was arrested and we were learned that yesterday an application was moved in the court and she was and an order was passed behind her back again, once again. Okay. This is the second time. Okay. So we have asked them to furnish the application, the order copies which were passed to us to record the appropriate legal actions, because without order or the application we can't have any legal recourse. So what was the view of the court of sir duty judge today, sir? Today we have appraised everything to the duty judge, but he said that today, as he was not holding the roster, he was only a duty judge today, so he can't he doesn't have any paper relating to the case. Therefore he said that tomorrow he has put up the file before the concerned court at 10 a.m. so tomorrow 10 a.m. the case will be taken up. Okay. So you are going to again press your arguments before the concerned judge today? Obviously we'll make our arguments tomorrow, because see, the action of the CBI, you have already seen. See, this is our second application and they are passing orders behind our back without issuing notice to us. So this is very unconstitutional. Because tomorrow will be the very hectic day, because the CBI will sort the custody of Tejavina. No, tomorrow we are told that she will be brought to the court tomorrow for her remand before the court. So tomorrow we'll oppose it and we'll also find necessary applications and we'll fight before the court. Mohit Rao garu court munduku em iskellaru telugu CBI arrest chesindi antunnara em jarigindi ee roju kavita garini CBI podduna udayam పొద్దున మాకు ఇన్ఫర్మేషన్ వచ్చింది తీహార్ జైల్లో కవితని అరెస్ట్ చేశారని. సో దాన్ని కోరుతూనే మేము అప్లికేషన్ ఫైల్ చేయడం జరిగింది. మాకు ఎటువంటి అప్లికేషన్లు ఇవ్వకుండా, కోర్టు ఆర్డర్లు ఇవ్వకుండా మా వెనకాల ఆర్డర్ పాస్ చేయడం జరిగింది. కవిత గారు కానీ వాళ్ళ అడ్వకేట్ కానీ ఎవరికి కానీ నాకు కానీ నోటీస్ ఇవ్వకుండా ఆర్డర్ పాస్ చేయడం జరిగింది. దాన్ని కోరుతూనే మేము ఈరోజు అప్లికేషన్ వేయడం జరిగింది. డ్యూటీ కోర్టులోకి వచ్చింది ఈరోజు. డ్యూటీ కోర్టు గారు వారి దగ్గర కేసు లేనందున రేపు పొద్దున్న ఉదయం 10 గంటలకు తీసుకోవద్దని చెప్తున్నారు. వారి భర్తకి కూడా ఆఫ్టర్నూన్ రావడం జరిగింది అరెస్ట్ ఇన్ఫర్మేషన్. కానీ నిన్న వాళ్ళకు పిటిషన్ మూవ్ చేయడం జరిగింది కోర్టు ముందు. ఆ పిటిషన్ మూవ్ చేశాక మాకు ఎటువంటి మాకు నోటీస్ ఇవ్వకుండా మూవ్ చేయడం, నిన్ననే ఆర్డర్ పాస్ చేయడం కూడా నిన్న జరిగింది. సో అది తప్పని మేము కోరుతున్నాం. అరెస్ట్కి సంబంధించి జరిగినటువంటి ఇన్ఫర్మేషన్ మీకు ఇన్ఫర్మేషన్? మాకు కౌన్సిల్కి ఎటువంటి ఇన్ఫర్మేషన్ లేదండి. ఏ అప్లికేషన్ వేసినా అదర్ సైడ్కి నోటీస్ ఇవ్వాలి, అది ప్రిన్సిపల్స్ ఆఫ్ న్యాచురల్ జస్టిస్. సో ఏ నోటీస్ ఇవ్వకుండా ఆర్డర్ పాస్ చేయడం జరుగుతుంది. ఇది రెండోసారి, ఇది మొదటిసారి కాదు. ఏ అంశాల్లో జరిగింది? భర్తకి మధ్యాహ్నం ఇచ్చారు, అరెస్ట్ చేస్తున్నాం ఇచ్చారు అంతే. కోఆపరేట్ ఎలా చేయారండి? ఫస్ట్ టైం వచ్చారు, మొన్న వచ్చారు, అడగడం జరిగింది 3 గంటలు. కోఆపరేట్ చేశారు, కోఆపరేట్ చేయకపోవడం ఏంటో, ఆల్రెడీ జ్యుడిషియల్ కస్టడీలు ఉన్నారు, మళ్ళీ అరెస్ట్ చేయడానికి అది తన ఫండమెంటల్ రైట్ అండి. ప్లీజ్ ప్లీజ్ సీ Article 23, దట్ ఈస్ అవర్ ఫండమెంటల్ రైట్ టు రిమైన్ సైలెంట్. డ్యూటీ జడ్జి గారికి కేసు గురించి ఎటువంటి సమాచారం లేకపోవడంతో వాళ్ళు రేపు సేమ్ కోర్టు ముందు, ఏ కోర్టు ముందు అయితే కేసు పెండింగ్ ఉందో అక్కడ పెడతానని చెప్పారు. రేపు పొద్దున 10 o'clock డైరెక్షన్ ఇచ్చారు పెట్టమని. వాట్సాప్ చాట్ లో పేరు ఉందనేది ప్రధానంగా చేస్తున్నాం. మెరిట్స్ మీద ఆర్గ్యుమెంట్ వేరే ఉంటుంది అండి. ఈరోజు జరిగింది దాని గురించి నేను చెప్తున్నాను. రేపు పరుస్తా అని చెప్పి మాకు ఇన్ఫర్మేషన్ ఉంది. సో వీ హావ్ టు సీ ఇప్పుడు
ఈ కోర్టులో జరుగుతున్నటువంటి అంటే ప్రొసీడింగ్స్ ఏవైతే ఉన్నాయో అంటే మీ కౌన్సిల్కి ఎటువంటి సమాచారం ఇవ్వట్లేదు అనే విషయాన్ని అప్పర్ కోర్టుకు కానీ లేదంటే దీనిపైన ఏదైనా న్యాయపరంగా మోయే అవకాశాలు ఉన్నాయా? రేపు మాకు ఇంకో ఛాన్స్ ఉంది కోర్టు ముందు రిమైండ్ చేసేటప్పుడు, మేము అన్ని మా క్వశ్చన్స్ అన్ని మేము వేయడం జరుగుతుంది, మా ఆర్గ్యుమెంట్స్ మొత్తం మేము వినిపేయడం జరుగుతుంది రేపు కోర్టు ముందు. రేపు కోర్టులో విచారణ జరిగిన దాని మీద మేము దాని తదుపరి నెక్స్ట్ స్టెప్ మేము అప్లై చేసుకుంటాం. అది మీరు సిబిఐ వాళ్ళని అడిగారు. మా ప్రతినిధి శివని లైన్లోకి తీసుకుందాం, ఢిల్లీ నుంచి జాయిన్ అవుతున్నారు. శివ, మోహిత్రావు మాట్లాడారు, ఏంటి ఆయన ప్రధానమైనటువంటి పాయింట్స్ ఏంటి అరెస్ట్కు సంబంధించి? ఇక సిబిఐ సంబంధించి ప్రతి ఒక్కటి కూడా ఇటు విచారణకు సంబంధించి కానీ అరెస్ట్కి సంబంధించి కానీ ఎటువంటి ముందస్తు సమాచారం అనేది కవిత తరపున న్యాయవాదులకు ఇవ్వడం లేదనేది మోహిత్రావు ఆరోపిస్తూ ఉన్నారు. కవిత తరపున న్యాయవాది ఈరోజు గతంలో ఏదైతే 5వ తేదీన కవితను విచారించేందుకు రౌజోని కోర్టులో పిటిషన్ దాఖలు చేశారు, పిటిషన్ దాఖలు చేసిన తర్వాత 6వ తేదీన ఉదయం ఒక పక్కన విచారణ జరుగుతూనే ఉంది. ఆర్డర్ 6వ తేదీన మధ్యాహ్నం సాయంత్రం 5:30 ఆర్డర్ వచ్చింది అనుమతికి సంబంధించి. ఒక పక్కన 12:30 గంటలకే తీహార్ జైల్లో కవితను సిబిఐ విచారించింది. మళ్ళీ ఇప్పుడు కూడా వీరికి అంటే ఏ విధమైన సంప్రదింపులు లేకుండా కవిత తరపున న్యాయవాదులు ఎవరైతే ఉన్నారో వారికి కనీసం సంప్రదించాలి. విచారణ తర్వాత అరెస్ట్ చేస్తున్నాం అనేది ముందస్తుగా సమాచారం ఇవ్వాలనేది కవిత తరపున న్యాయవాదులు తమ వాదనలు వినిపిస్తున్నారు. దానిలో భాగంగా నిన్న రౌజని కోర్టులో అరెస్టుకు సంబంధించి కావేరి భవేజ ముందు న్యాయమూర్తి ముందు పిటిషన్ ఒక అప్లికేషన్ ఫిల్ చేశారు, సబ్మిట్ చేశారు. సబ్మిట్ చేసిన తర్వాత రౌజని కోర్టు న్యాయమూర్తి కూడా కవిత అరెస్టుకు సంబంధించి అనుమతి ఇచ్చారు. ఈ నేపథ్యంలో ఈరోజు ఉదయం 12:10 అరెస్ట్ చేసినట్లుగా కూడా సిబిఐ అధికారులు తెలియజేశారు. దానిలో భాగంగా ఈరోజు సెలవు కావడంతో స్పెషల్ జడ్జి ముందు మనోజ్ కుమార్ ముందు ఒక అప్లికేషన్ అయితే మూవ్ చేశారు కవిత తరపు న్యాయవాది మోహిత్రావు. అలాగే రితేష్ రాణా వీడియో కాన్ఫరెన్స్ ద్వారా తన వాదనలు వినిపించారు. అంటే ఎటువంటి ముందస్తు సమాచారం అనేది ఇవ్వడం లేదు. గతంలో విచారణ సందర్భంగా కూడా కవిత తరపున న్యాయవాదులుగా మేము ఉన్నాం కాబట్టి, కౌన్సిల్గా మేము ఉన్నాం కాబట్టి మాకు అనేది ఒక సమాచారం అనేది ఇవ్వాలి, కానీ ఎటువంటి సమాచారం ఇవ్వకుండా అంటే వారి ధోరణిలో వారే నిర్ణయాలు తీసుకుంటూ కవితను విచారించడం కానీ మరోవైపు అరెస్ట్ చేయడం కానీ సొంత నిర్ణయాలు తీసుకుంటున్నారు. కనీసం కోర్టు నుంచి కూడా మాకు ఎటువంటి ముందస్తు సమాచారం అనేది లేదు అనేది ప్రధానంగా వారు ఆరోపిస్తున్నారు. దానిలో భాగంగా దీన్ని అత్యవసరంగా విచారించాలంటూ కూడా సిబిఐ స్పెషల్ జడ్జి మనోజ్ కుమార్ ముందు అప్లికేషన్ ఫిల్ చేసిన నేపథ్యంలో దీనికి సంబంధించి కేసుకు సంబంధించి ఎటువంటి నాలెడ్జ్ నాకు లేదు, ఇది బిఫోర్ నాట్ మీ, ఇది నా ముందు విచారణకు కుదరదు, నాకు దీనికి సంబంధించి నాకు ఎటువంటి సమాచారం లేదు కాబట్టి గతంలో నేను ఢిల్లీ లిక్కర్ స్కామ్ సంబంధించి లిక్కర్ కేసుకు సంబంధించి కేసులు నేను ఎప్పుడు వాదనలు వినలేదు కాబట్టి దీన్ని మీరు రెగ్యులర్ జడ్జి ముందే ఈ అప్లికేషన్ హోల్డ్ చేయాలనేది ప్రధానంగా సిబిఐ. శివ, ఇందాక ఒక రిపోర్టర్ అడుగుతూ ఆయన ఆవిడ భర్తకు అంటే కవిత భర్తకు నోటీస్ ఇచ్చారనేది ఒక పాయింట్ అక్కడ రైజ్ అయింది. ఏంటి దానికి సంబంధించిన వివరాలు ఏంటి? ఆవిడ భర్తకు ముందుగానే ఏమైనా నోటీస్ ఇచ్చారా, ఏ టైంలో ఇచ్చారు, ఎప్పుడు అరెస్ట్ చేశారు? తన భర్త కూడా ఎటువంటి నోటీసులు ఇవ్వలేదు అనేది వారు చెప్తున్నారు. అంటే ఎప్పటికప్పుడు తీహార్ జైలుకి తన భర్త కవితను కలిసేందుకు వెళ్తున్నారు. వెళ్తున్న సందర్భంలో కనీసం కవిత భర్తకు కూడా ఎటువంటి సమాచారం ఇవ్వలేదు, కుటుంబ సభ్యులు కూడా ఎటువంటి సమాచారం ఇవ్వలేదు అనేది కవిత తరపు న్యాయవాదులు ఈరోజు కొద్దిసేపటి క్రితం మనతో మీడియాతో మాట్లాడిన మోహిత్రా కూడా చెప్తున్న పరిస్థితి. అంటే ముందస్తు సమాచారం అనేది విచారణ సందర్భంగా ఇవ్వలేదు, ఇప్పుడు అరెస్ట్ చేసే సందర్భంలో కూడా ఇవ్వకుండానే కోర్టు నుంచి పర్మిషన్ తీసుకుని డైరెక్ట్గా అరెస్ట్ చేస్తున్నట్లు ప్రకటించారు. మేము కూడా మీడియాలో చూసే కోర్టుకు వచ్చాము, అది వాస్తవం కాదని తెలుసుకునేందుకు కోర్టుకు వచ్చిన నేపథ్యంలో ఈరోజు కోర్టు సెలవు కాబట్టి సిబిఐకి సంబంధించిన స్పెషల్ జడ్జి మనోజ్ కుమార్ ముందు ఈ అప్లికేషన్ అంటే అరెస్ట్ను సవాలు చేస్తూ అప్లికేషన్ మూవ్ చేసాము. దీనికి సంబంధించి రిలీఫ్ ఇవ్వాలి, అరెస్ట్ను నిలిపివేయాలనేది కవిత తరపున న్యాయవాదులు పిటిషన్ దాఖలు చేసిన నేపథ్యంలో నేను ఎటువంటి రిలీఫ్ ఇవ్వలేను, ఈ కేసుకు సంబంధించి ఎటువంటి సమాచారం నాకు లేదు కాబట్టి ఈ బిఫోర్ నాట్ మీ, మీరు రెగ్యులర్ కోర్టు జడ్జి ముందుకే మీరు వెళ్ళాలి. రేపు ఉదయం 10 గంటలకు ఇదే అప్లికేషన్ కావేరి భవేజ ముందు ప్రత్యేక కోర్టు న్యాయమూర్తి ఎవరైతే ఉన్నారో కావేరి భవేజ ముందు మీరు మెన్షన్ చేయొచ్చు, అక్కడ మీ వాదనలు వినిపించవచ్చు అంటూ కూడా స్పెషల్ జడ్జి మనోజ్ కుమార్ తెలిపారు. చక్రి